މިހާރު މިހިރީ ކުނާ ތައްޔާރުކޮށްފަ. ދެން މީގަ ކުނާ ވިޔާއިރުގަ ދެން ފުރަތަމަ ހާ ތައްޔާރުކޮށްލާނެ ކުނާ ވިޔުމުގެ ކުރިން. މި ދެން އެ އަޅުގަނޑުމެން ބޭނުންކުރަނީ މި ތިން ކުލައިގެ ހާ. އެއީ ކަޅު ކުލަޔާ، ރީނދޫ ކުލަޔާ، ހުދު ކުލަޔާ. އާދައިގެ ކުނަލުގަ އިންނަ މަންޒަރެއް މީ. ދެން ހަމަ މީތި ވެސް ބޭނުންކުރާނެ މީ ހުރާފިޔާ. އެއީ ހުރާފިޔާ ދާނީ މިގޮތަށް. ދެން މިހާރު މިހިރީ މީގެ ވެލާލީ މަލާ ކިޔާނީ. ދެން އެމާ މިހާރު މިހިރީ ޖަހާފަ. ދެން ވެސް އިތުރު މި ޑިޒައިނެއް ކުރަން ބޭނުމިއްޔާ ދެން އެ ދާނެ ހަމަ ކުރިއަށް. ގައްދޫ ސްޓޯލުގަ މިހާރު މި ދައްކާދެނީ ހުސް ކުނާތަކެއް. ގައްދުއަކީ މަޝްހޫރު ކުނާ ވިޔާ ރަށެއްވީމަ ގިނަވާނީ ކުނާ ޕްރޮޑަކްޓްސް. ދެން މީގަ މި ދައްކާދެނީ އެކި ސައިޒްތަކުގެ ކުނާ ފްރޭމްތަކަށް ލާފަ ހުންނައިރު ހުންނަ ގޮތް. ދެން މީގަ އަސްލު މި ސެޓުގަ މި ދައްކާދެނީ މިހިރި ކޮންމެ ޑިޒައިނަކަށް ކިޔާ ނަން މި އިންނަނީ. ވަރަށް ގިނަ ބަޔަކަށް ނޭނގޭނެ އެ ޑިޒައިނަށް ކިޔާ ނަމެއް، ލައިކް ކުނާ ވިޔާ މީހުން ނޫނީ ގައްދޫ މީހުންނަށް ފިޔަވާ ދޯ. އެހެންވީމަ މީގަ މި ދައްކާދޭ ކޮންސެޕްޓަކީ އަސްލު އެ ނަންތައް މީހުންނަށް އެނގޭނެ ކަހަލަ ގޮތަކަށް މި ލިޔެލާފަ އެ މާ އެކަނި ހަމަ އެ ފްރޭމްގަ އިނީ ކުނަލުގަ. އެ 6 އިންޗިސްގެ ކުނަލެއް ތީ. ދޯލިތަކުގަ އަޅާ ބޮޑެތި ކުނާތައް، މި ކުނާތައް ގައްދޫއިން ހަދާދޭނެ ބޭނުން ސައިޒަކަށް. މިހިރީވެސް ހަމަ ގައްދޫގެ ބޭފުޅުން ކުނަލުގެ ކުނާ ބޭނުންކޮށްގެން ހަދާފަ ހުރި އެކި އެކި ޕާސަނަލް އައިޓަމްސްތައް. މިކޮޅުން ތި ފެންނަނީ ވޫލްއިން ކުނަލުގެ ޑިޒައިންތައް ގެނެސްފަ. އަސްލު ގައްދޫގަތާ މި ޑިޒައިން މި އުޅެނީ ދޯ. ގައްދޫގެ މީހުންގެ ސިކުނޑީގަ މި ޑިޒައިންތައް ހުންނަނީ ގިނަ ފަހަރަށް. މި ބޭފުޅުން ގައްދޫ ރަމްޒުކޮށްދޭނެ ކުނަލުގެ ޑިޒައިން ފެންނައިރަށް. މިތާގެ ބައިވެރި ކުރީ ތިން ކުނާ، ދެން ކަސަބު ކުނަލެއް، ދެން ކަސަބު ދަބަހެއް. އަކީ އަސްލު ގަތާ އެއްޗެއްވެސް ނޫން. ދިވެހި ހައުން ވިޔެފަ ހުންނަ ކުނާތައް ގަތަނީ. ދެން މިގޮތަށް އަޅުގަނޑުމެން ގަތާލަނީ.